매일 아침 콜록거리는 기침, 단순 감기로 넘기지 마세요. 협심증, 심부전, 부정맥의 초기 신호일 수 있습니다. 협심증은 심장 혈관이 좁아져 가슴에 쥐어짜는 듯한 통증을 유발하며 특히 운동시나 스트레스 상황에서 더욱 심해집니다. 심부전은 심장의 펌프 기능 저하로 인해 숨가쁨, 다리 부종, 만성 피로를 초래합니다. 부정맥은 심장 박동이 불규칙해지는 질환으로 가슴 두근거림, 어지럼증, 심한 경우 실신까지 일으킬 수 있습니다. 고혈압, 당뇨병, 고지혈증, 흡연은 심혈관 질환의 주요 위험 요인입니다. 45세 이상 남성, 55세 이상 여성, 심혈관 질환 가족력이 있는 분들은 정기적인 심장 검진을 통해 건강 상태를 확인하는 것이 중요합니다. 이러한 질환들을 방치하면 심근경색, 뇌졸중과 같은 심각한 합병증은 물론 급사의 위험까지 있습니다. 심혈관 질환은 조기에 발견하여 치료하는 것이 중요합니다. 위에 언급된 증상 중 하나라도 나타난다면 즉시 병원을 방문하여 전문의와 상담하십시오. 급성 심근경색증의 경우 심한 가슴 통증, 식은땀, 호흡곤란 등이 나타날 수 있으며 이는 응급 상황입니다. 증상 발생 즉시 119에 연락하여 신속하게 병원으로 이동해야 합니다. 지금 바로 여러분의 심장 건강을 확인하고 필요한 조치를 취하세요.